শরিয়তর মইধ্যে মাইয়াফুয়া অলর ফরদা হতটুকু জানো না? যিবা ফরদার ভিতর থাকিবো, মাইয়াফুয়া ইবারে বেগানা ফুরুষ অলে দেখের। যারা শরিয়তর বিরুদ্ধে, যারা চাই চাই মাইয়াফুয়া ইবার ছবি সুন্দর, মাইয়াফুয়া ইবার চেহারা বেশি সুন্দর, এইল্লা হর, যে সমস্ত মানুষ অলে ছবি তুইল্লে, যে সমস্ত জোয়ানফুয়া অলে চাই, 10টাত্তুন 4টা ফইজ্জন্ত, ফতিতে অক্ষর অক্ষরে কবিরা গুনাহ অইয়ে, বেগ্গুনে হন নাউজুবিল্লাহ। বাজি, মাইয়াফুয়া ইবা যদি বিয়া দনর বাদে স্বামীর ঘরর মইধ্যে গেইয়ে, 15 লক্ষ টিঁয়া কাবিন লইলেন, 5 ভরি স্বর্ণ লইলেন, 50,000 টিঁয়ার খাবার দিলেন, 500 বৈরাত খাবাইলেন, এত আনন্দ গরি মাইয়াফুয়া ইবারে বিয়ার অনুষ্ঠানর মইধ্যে বিয়া দিলেন। 6 মাস অতিবাহিত ন অয়, 6 মাস ফরে যাই মাইয়াফুয়া ইবা অউর বাড়িত্তুন বউর বাড়িত আই যাগই ফারের। কারণ কিয়া জানো না? মাইয়াফুয়া ইবাল্লা শরিয়তল্লা হনো কিছু অ্যাডজাস্ট নাই। মাইয়াফুয়া ইবার শরিয়ত কি জানো না? يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. আঁরার আখেরি জমানার পয়গম্বরর কইজ্জার টুকরা মাইয়া ফাতেমা রাদিয়াল্লাহু তাআলা আনহা আঁরারে শিক্ষা দিয়ে, হদে তোঁয়ারা ফরদার ভিতর থাকিবা। এহন অনর মাইয়াফুয়া ইবা বিয়ার অনুষ্ঠানর মইধ্যে 1000 বরে দেশে বেগ্গুনে দেখি ফেলাইয়ে। ফত্যেকে চাই চাই ছবি গরি কবিরা গুনাহ গরি। আগর যুগর মহিলা যারা আছিল, এই 4 ইঞ্চি দাড়ি ছাড়া, মেহেদি অনুষ্ঠান ছাড়া, ফালারত যন ছাড়া, মাইয়াফুয়া বিয়া দিল যে ফালকিত গরি, মাইয়াফুয়া ইবা ফরদার ভিতর আছিল, ইবা স্বামীর হতা মান্নিল, ইবা বাফর হতা মান্নিল, মাইয়াফুয়া ইবা ফরদা ভাবে চলি নামাজ ফরিল, মহিলা ইবাত্তুন নেককার ছেলে সন্তান দুনিয়ার মইধ্যে ভূমিষ্ঠ অইয়ে। ডঁর গরি হন, সুবহানাল্লাহ। এহন বাফর দায়িত্ব, মার দায়িত্ব, মাইয়াফুয়া ইবারে ফরদার ভিতর রাখিবার দায়িত্ব। এহন অনে ইবারে বিয়ার হতাবার্তা যেত্তে অইয়ে, অনে ফালারত ফাটাইয়ন দে, গুনাগার অইবো দে বাফ, গুনাগার অইবো দে মা, ইবা তো স্বামীর বাড়িত ন যায়। যে সমস্ত বেগানা ফুরুষে দেখি হাসি হাসি টিক্কিরি মারি আনন্দ গরি ছবি তুইল্লে, ইন বেগ্গিন কবিরা গুনাহ অইয়ে। তইলে আগর যুগর মাইয়াফুয়া যারা আছিল, 1 গজ 4 গিয়া কি আছিল? ব্লাউজ। মাইয়াফুয়া অলে কি গইত্তো? শাড়ি ফইত্তো, মাথার হঅর, চোগর ফুতুলি ছাড়া হনো কিছু দেহা ন যাইতো। মসল্লাত বই বই স্বামীর লাই, ফোয়াছার লাই দোয়া গইত্তো। ফরদার ভিতর আজান দনর বাদে নামাজ ফইত্তো। মাইয়াফুয়া ইবা ফরদার ভিতর থাইয়েরে স্বামীর ঘরর মইধ্যে বসবাস গরি নেককার ছেলে সন্তান আছিল। বর্তমান যুগত দেশে ডিজিটাল অই গিয়ে গই, ফরিবর্তন অই গিয়ে দে। আগর যুগত 1 গজ 4 গিরি আছিল ব্লাউজর হঅর, বর্তমানে 1 গজ ফুরা গিয়ে গই, ডিজিটাল অই গিয়ে, কি দে? অটোমেটিক ফরিবর্তন অই গিয়ে দে। 1 গজ যনর ফরে আছে দে মোট 4 গিরা। 4 গিরা হঅর ইন মাইয়াফুয়ার গলাত দি, ব্লাউজ যেত্তে দি, অনর বউ হইল্লা সুন্দর, আতর গিরা দেহা যার, অনর বউ হইল্লা সুন্দর, ফেডর লুডি এন দেহা যার, অনর বউ হইল্লা সুন্দর, মাথার চুল এরি দিয়েরে বাতাস হাবার দে দেহা যার, অনর বউ হইল্লা সুন্দর, মেহেদি। স্বামী বিদেশ গিয়ে গই, দিয়রর লয় মাতের, তালতো ভাইর লয় টেলিফোন গরের, খালতো ভাইর লয় টেলিফোন গরের। শরীয়তে হদ্দে হইল্লা জানো না? হদ্দে তোঁয়ারা কি গরো? আল্লাহর পেয়ারা রসুলর কইজ্জার টুকরা মাইয়া ফাতেমাত্তুন তোঁয়ারা শিক্ষা গ্রহণ গরো। ডঁর গরি হন সুবহানাল্লাহ। যার ভিতরত্তুন ইমাম হোসেন বাইর, ইমাম হাসান বাড়ি, কইজ্জার টুকরা ফাতেমার স্বামী অইলদে হযরত আলী, বাফ অইলদে রহমতুল্লিল আলামিন। ডঁর গরি হন সুবহানাল্লাহ। সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল ওয়া সিদরামুন তাহা জিবরিল আমিকা, ওয়া সিদরা মুবতাদা প্যারে নবী কা। সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। এহন বর্তমান যুগর মাইফল ডিজিটাল অই গিয়ে দে, চাইরগিরা হঅর ফরে। আর এডের ভিতরত্তুন বেফরদা থাকি, বেফরদা মানুষর লই হতাবার্তা হই, তালতো ভাই, হালতো ভাইর লই মাতি, স্বামীর হতা ন মানিয়েরে, বাইচ্চা যিবা জন্ম নের, ফোয়া ইবা দুনিয়াত ভূমিষ্ঠ অনর সাথে সাথে প্যাকেজ মারর, ইবা কি অইদ্দে? বেনামাজি, ইবা মদ দিয়র, ইবা গাঁজা দিয়র, ইয়ান অনর মূল কারণ অইলদে ফেটফেডি নষ্ট, যে ফেটফেডি ফ্রিজর মধ্যে ডিপ ইবা ঠিক থাকা ফরিবো, ডিপ ঠিক থাকিলে অনর মাছ মাংস বেগ্গিন ঠিক থাকিবো, ডিপ যদি নষ্ট অয়, বেগ্গিন নষ্ট অই যাইবো গই। আর মহিলা ফরদার ভিতর যেত্তে থাকিবো, স্বামীর হতা মানিবো, শাশুড়ির হতা মানিয়েরে মাথার হঅর ন ফালাইবো, আজান দিলে নামাজ ফরিবো, কোরআন তেলাওয়াত গরিবো, ফরদা ভাবে চলি, ফিডর হঅর ন ফালাই, ফেডর হঅর ন ফালাই, মাথার হঅর ন ফালাইয়েরে ফরদা ভাবে যেত্তে চলিবো, স্বামীও যেত্তে নামাজ ফরিবো, এডের ভিতরত্তুন নেককারি ছেলে সন্তান জন্ম নিবো, ফোয়া ইবা জগৎ বাছা হাফেজ অইবো, জগৎ বাছা অলি অইবো, জগৎ বাছা আলেম অইবো। ডঁর গরি হন সুবহানাল্লাহ। এই শিক্ষা ইয়ান আঁরারে আঁর পেয়ারা রসুলে শিক্ষা দিয়ে, আঁর নবী শিক্ষা দিয়ে দে, আঁর নবীর মাইয়া আছিল দে কইজ্জার টুকরা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা। যে ফাতেমা দিনর মাঝে বাইর ন অদে, সূর্যর আলো গার মাঝে লাগিবো, রাতিয়া বাইর ন অদে, চন্দ্রর আলো গার মাঝে বাজিবো, হনো বেগানা ফুরুষে যাতে ন দেখে। ফাতেমা এমন ভাবে চইল্যে দে, স্বামী ছাড়া পৃথিবীর জমিনত হনো কিয়ে ন দেখে। শুধু দেখে অনে দয়াল নবী রহমতুল্লিল আলামিন। ডঁর গরি সুবহানাল্লাহ। দেখে অনে ইমাম হাসান হোসেন, কইজ্জার টুকরা ছেলে। ডঁর গরি সুবহানাল্লাহ। ও ফরদানশীন মা বইন, আজিয়া ঢেবারকুল ইউনিয়নর মাঝে যুব সমাজ ভাই অলে আজিয়া কমিটি গরিয়েরে, ইতারা কমিটি গরি 1 বছর পর্যন্ত সুন্দরভাবে বৈঠক বই, শান্তিপূর্ণভাবে আজিয়া মাহফিল 2 লাখ টিয়া খরচ গরিয়েরে, এত সুন্দরভাবে সাজাইয়েরে মাহফিল গরেদ্দে, চাইলে গান বাজনা গরিত ফাইত্তো, হারাপ এক্কান হাম গরিত ফাইত্তো। ইয়ান ন গরি জোয়ান ভাইঅল টাকা তুলিয়েরে মাহফিল গরিয়েরে, আজি ইতারা মা বাঁচি থাকিলে, বাপ বাঁচি থাকিলে, তারার মতো নেককারী মানুষ পৃথিবীর জমিনত আর হনো কিয়ে নাই। ডঁর গরি হন সুবহানাল্লাহ। কারণ মা নেককার আছিল দে, ফোয়া ইবা নামাজি অইয়ে, বাপ নামাজি আছিল দে, ফোয়া ইবা কোরআনে হাফেজ অইয়ে। বেগ্গুনে হন সুবহানাল্লাহ। সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। এহন এই ঢেবারকুল ইউনিয়নত্তুন যুব সমাজ, আঁর যুব সমাজ ভাইঅল, যুবক ভাইঅল একত্রিত অইয়েরে, তারা ভাইয়ে ভাইয়ে কাঁধে কাঁধ মিলাই এলাকার মাঝে, সমাজর মাঝে একত্রিত ভাবে অইয়েরে এত সুন্দরভাবে 2 লক্ষ টিয়া খরচ গরি মাহফিলর এন্তেজাম গরি। এই জাগা ইয়ান হদ্দুর দামি জানো না? যেদ্দুর পর্যন্ত মাইকর আওয়াজ যার, যেদ্দুর পর্যন্ত প্যান্ডেল গরি, রহমতুল্লিল আলামিন বয়ান ফরমাদ্দে, ইয়ান আঁর নবীর বৈঠক, ডঁর গরি হন সুবহানাল্লাহ। এডে নবীর বৈঠকর মাঝে আল্লাহর কোরআন দিয়েরে তফসির চলে। এই কোরআনর আলোচনা যেদ্দুর পর্যন্ত মাইকর আওয়াজ যার, যে সমস্ত মহিলা অলে আওয়াজ ইবা শুনের, মাহফিলর জোয়ান ফোয়ালে শুনের, মুরব্বি অলে শুনের, আল্লাহ পাকে বয়ান ফরমাদ্দে রহমতর ফেরেশতা আল্লাহ পাকে জমিনর মাঝে ফাটাই দিয়ে, ডঁর গরি হন সুবহানাল্লাহ। আঁরাত্তুন যদি গান বাজানা অইলে, এডে বুতুর মানুষ যাই ফুরাই যারগই, প্যাকেজ দিলে মানুষ যাই ফুরাই যারগই, মেজবান দিলে হানা হাইবাল্লাই ডাহা ন ফরে, ঠেলাঠেলি গরি মানুষ ফুরাই যার গই। মেজবাইন্নে গোস্ত আড়র মাঝে গরু বেচা কিনা চলে দে, গরু বেচিয়ে কিনিয়ে লইবাল্লা বুলি মানুষ বাড়ি যাগই। কিন্তু আঁর নবীর মাহফিলর মাঝে মুসলমান দাবি গরির, শরীয়ত দাবি গরির, আঁরা ইমানদার দাবি গরির, অন্তরর মাঝে কোরআনর মহব্বত, অন্তরর মাঝে নবীর ভালোবাসা আছে। এত সুন্দর ডেপারকুল ইউনিয়নর মাঝে যুবক ভাইয়ানে মাহফিলর ইন্তজাম গরিয়েরে, মাইক দিয়েরে, গুরা আগাগুরা প্যান্ডেল গরি, লাইট দিয়েরে সাজাই ফেলি, এলাকার ফক্কত্তুন আজিয়া জোয়ান জোয়ান ভাই অক্কলে এত বড় ভালা হাম গরি থাকি, আজিয়া আঁর ফাড়ার মুরব্বি যারা আছে, এহনো চার দোয়ান ছাড়ি, বাজারর দোয়ান ছাড়ি, ঘরত্তুন বাইরি, রাস্তাত্তুন বাইরি, ইউনিয়ন মার্কেটত্তুন বাইরি, মাহফিলত আই প্যান্ডেলর নিচে বই ন ফারে। হনকিয়ে যদি নবীর ভালোবাসা লই, ইমাম হোসেনর ভালোবাসা লইয়েরে, মাহফিলর মহব্বত লইয়েরে, এরে যদি জন্নতর বাগানত বসাই দেয়, আইবে দে গুনার গাট্টি লই, যাইবে সত্তুন যাইবে দে সওয়াবর গাট্টি লই, ডঁর গরি হন সুবহানাল্লাহ। জীবনে হবে কি তোমার দিদার, ইয়া রাসূলুল্লাহ। মুখে মুখে বলেন, জীবনে হবে কি তোমার দিদার, ইয়া হাবিবাল্লাহ। এর শুধু নবীর মহব্বত আছে, আশেক অল। আজিয়া ইয়ান চলেদ্দে কি জানো না? নবীর বাগানর হতা, ইয়ান আঁর নবীর ঈদে মিলাদুন্নবী চলেদ্দে। এই মাহফিলর মধ্যে ইমাম হাসান হোসেনর মহব্বত লই যারা আইবো, আঁর নবীর মহব্বত লই যারা আইবো, হযরত ফাতেমার মহব্বত লইয়েরে যারা আইবো, তারা দুনিয়ার জমিনত বেশি দামি, ডঁর গরি হন সুবহানাল্লাহ। এহন বর্তমান যুগর মধ্যে আঁরাত্তুন কি গরা ফরিবো? মাইয়াফুয়া ইবারে ফর্দানশীন গরা ফরিবো। ফুয়া ইবা বালেগ অনর সাথে সাথে ফুয়া ইবারে নামাজি গরা ফরিবো। নামাজি গরিবল্লাই মা বাফর হতক্কিন দায়িত্ব আছে, কর্তব্য, ইন কি জানো না? মুসলমানর ঘরর মধ্যে বাইচ্চা যেত্তে জন্ম নিয়ে, ভূমিষ্ঠ অইয়ে, সাথে সাথে মা বাফর দায়িত্ব, বাফর দায়িত্ব অইলদে ফুয়া ইবারে গোসল দিয়াই মসজিদর ইমাম আনিয়েরে আজান দিয়া ফরিবো। ডঁর গরি হন সুবহানাল্লাহ। বাফর দায়িত্ব অইলদে আকিকা গরন, বাফর দায়িত্ব অইলদে নাম রাখন, বাফর দায়িত্ব অইলদে ফুয়া ইবারে খায়রুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু। বাফর দায়িত্ব ফুয়া ইবারে কোরআন শিক্ষা দেওয়া, যেতটুকু কোরআন শিক্ষা দিলে দ্বীনি এলম শিখিত ফারিবো, আল্লারে চিনিবো, নবী চিনিবো, ফাক নাফাক চিনিবো, গুনা সওয়াব চিনিবো, গুনাত্তুন বাঁচিয়েরে ফুয়া ইবা নামাজি অইবো। ডঁর গরি হন সুবহানাল্লাহ। এহন অনে বাফ অইয়েরে ফুয়া ইবারে জন্ম দিয়ন, সুন্দর পোশাক ফরাইয়ন, কেজি স্কুলত দিয়ন, কোচিংত দিয়ন, প্রাইভেট ফরাইবাল্লাই হাজার হাজার টাকা হরচ গরাইয়ন, মাইয়াফুয়া ইবার ফিছনে হাজার হাজার টাকা হরচ গরি ফেলাইয়ন, মাইয়াফুয়া ইবা বেফরদা চলাফিরা গরিয়ে, মাইয়াফুয়া ইবারে কোরআন শিক্ষা ন দন, মাইয়াফুয়া ইবারে নামাজর তালিম ন দন, এতল্লাই মাইয়াফুয়া ইবা মাথা উদ্দিয়া, মাথার মধ্যে হঅর দঅনি ন শিখে, ফিডের মধ্যে হঅর দঅনি ন শিখে, ওড়না দিয়ানি ন শিখে। তালিম শিক্ষা ইয়ান ইসলামে শিক্ষা দিয়ে দে। এই শিক্ষা দিবো তো হনে? মা বাফে। ডঁর গরি হন সুবহানাল্লাহ। মাইয়া যেত্তে বড় অইয়ে, মাত্তুন মাইয়া ইবা কন্ট্রোল গরা ফরিবো। আঁর মাইয়াফুয়া বেগানা ফুরুষর লই হনো মাতর না। আঁর ফুয়া হনো বেগানা মরদফুয়ার লই মাতর না। ডঁর গরি হন সুবহানাল্লাহ। এহন আঁরা মনে যেন মনে হয়, এইল্লা গরি ফুয়াছা জন্ম দিয়েরে স্কুলত ফরাইর, গম গরি খিয়াল গরন, কলেজত ফরাইর, ভার্সিটিত ফরাইর, মাইয়াফুয়া অইলে হাফরা গরাইর, কিন্তু মাইয়াফুয়া ডিগ্রি অর্জন গরি, মাইয়াফুয়া ইবা ইসলামর ব্যানারর ভিতর আছে না, শরীয়তর ব্যানারর ভিতর আছে না, অনে তো ন জানন, ডঁর গরি হন সুবহানাল্লাহ। এক ঘরত বলে উগ্গা কলার চারা ফাইক্যে। তো কলার চারা ইবা যেত্তে ফাইক্যে, হয়তো এতটুকু কলা ইবা হা যাইতো নয়, ইবা ইউনিয়ন মার্কেট বেচিবো। বেচিবাল্লাই লই ইউনিয়ন মার্কেট লই যাই 800 টিয়া কলার চারা ইবা বেচি ফেলাই। আইয়নর বাদে বাফরে মারে হদ্দে, ওবা, কলার চারা ইবা হাডিয়েরে ইউনিয়ন মার্কেট বেচি ফেলাইলাম। বেচনর বাদে বেচি ফেলাইয়েরে টিয়া মানি মার আতত দি, মা হদ্দে বেশি লাভর হাম না, কলার ব্যবসা গরো গই। এহন ফুয়া কেন কি বাফত্তুন মাত্তুন টিঁয়া বেশ গরি লই কলার ব্যবসা শুরু গরি।